來看丹麥政府哦，過去佇格陵蘭無經過同意，就佇原住民的查某囡仔佮婦人的子宮囥避孕器，引起誠大的爭議。丹麥總理昨是公開會失禮，嘛承諾講會來推捒和解佮賠償，大約是有4000個女性受害。佇格陵蘭首府努克的會失禮儀式，受害者佮家屬目屎乾目墘，聽丹麥總理弗瑞德里克森穿全烏的服裝上台致辭，表示國家的失敗就是共大人使用的避孕器囥入囡仔的身軀，而且無經過𪜶同意。 Og jeg gør mig ikke nogen forestilling om, at jeg kan fjerne den smerte, som I hver især har oplevet. Og jeg ved, at den ikke kan give jer det tilbage, som I har mistet. Men jeg håber, I kan mærke, at det til gengæld er en anerkendelse af, at det, I var udsat for, 格陵蘭總理尼爾森嘛佇台頂過著解拭目屎，講會失禮無代表接受已經發生的一切，是關心現在、未來，抑佮互相重建信任。根據獨立調查顯示，敢若1966年至1970年，都有差不多4000個女性予人強制囥子宮內避孕器，也就是 IUD。規个計畫為60年代尾到1991年，格陵蘭接管衛生體系前，攏總牽涉4500人，年紀上細漢敢若12歲，一寡受害者長期腹肚疼、袂調體，甚至失去生育器官。英國也捌發生原民兒童予人帶離開親生家庭等教化政策。 Og grundlæggende må jeg stille spørgsmålstegn ved, om man overhovedet anerkender, at vi har rettigheder som mennesker og som oprindeligt folk. Fordi der er altså flere områder, vi må se på med kritiske øjne, og som vi bliver nødt til at rode op i. 有受害者回想，對13歲開始，就一直予人換，抑是囥新的 IUD。醫療記錄顯示有達到九擺。伊講這是食品結果，予別人代替決定的暴力，要求國家愛重視並提供必要的支持。 Fordi jeg vil gerne have, at den når frem til den internationale menneskerettighedsdomstol. Det vil jeg gerne. Jeg mener ikke, at den kan måles med penge. 弗瑞德里克森宣布成立和解基金，做金錢賠償佮心理治療的支援機制。受害者團體佮律師團是持續透過司法來討賠，閣要求完整開放醫療檔案，通了解真相。歷史學者指出，這個會失禮打破以往丹麥政府無需要會失禮的慣例。觀察人士嘛認為，面對美國總統川普放調講欲奪取格陵蘭的外部地緣政治壓力，佮格陵蘭獨立的聲音，重視殖民陰影，回應原民權利訴求，這是修補關係起點，毋是終點。公視新聞鄭偉仁編譯。